시작부터 하도록 하겠습니다. 오케이, 그래서 지민이부터 해볼까? You don't have to lie. 오케이, 오늘 패턴은 you don't have to죠. 오케이, 여러분들 have to에 대해서도 알고 있었는데요. have to의 뜻은 뭐예요? 그렇죠, 해야만 하는데 여기다 not을 집어넣으면 Don't have to가 되고, 하지 않아야만 한다가 아니고, 할 필요가 없다. 그렇습니까? You don't have to 뒤에 하다시, lie가 하다시인가요? lie의 뜻이 뭐길래? 그렇죠. 거짓말이란 뜻도 있지만, 거짓말 하다도 되기 때문에, 너는 거짓말 할 필요가 없어, 가보다. You don't have to You lie. don't have to lie. Okay, 계속해서, Okay, 그래서 hesitate 스펠링, 이제 아나요? 가까이 소리가? has. 그 다음에 얘는 tate. 왜 여기를 l을 왜 씁니까? 그렇습니까? 오케이. 그래서 넌 망설일 필요가 You don't 없어. have to hesitate. 같이 뭐라고요? You don't have to hesitate. 오케이. 계속해서. You don't have to hurry up. You don't have to hurry. 오케이. hurry. hurry의 뜻은 서두르다 이 뜻이죠. 바쁘는 busy고요. 어떤 시구에는 오케이 서두르다라는 하다시죠. 넌 서두를 필요 없어. You don't have to hurry. You don't have to hurry. 오케이 don't have to 뒤에 하다시를 집어넣으면 할 필요 없어. 오케이 계속해서 그것에 대해서 걱정할 필요 없어. You don't have to worry죠. 이번엔 hurry가 아니고 You don't have to worry about it. You don't have to worry about it. 오케이 그다음에 계속해서 네. You don't have to say anything. You don't have to say anything. 오케이. 그래서 넌 진찰받을 필요 없어. You don't have to see a doctor. You don't have to see a doctor. 오케이. 그 다음에 오케이. 스펠링 연습을 어떤 학생들 열심히 했더군요. 오케이. 오케이 잠깐만요 셔플 걸렸나? 아 뭐야 지민이부터인가? 아 승빈이부터구나. 오케이 1월은 1년 중첫 번째 달이다. January is the first month of the year. month는 무슨 뜻이에요? 달이죠 달. 오케이 다음 계속해서 오케이 8월 7월 이렇죠 그렇죠 in July 됐습니까? 그래서 답은 뭐 우리 보통 7월 말에 하죠 됐습니까? 오케이 그래서 7월 달에 우리는 보통 방학을 가진다는 얘기니까 방학을 한다는 얘기거든요. 7월에 우리는 보통 방학을 합니다. In July we usually have a vacation. 오케이 usually의 뜻은 보통 이 말이죠 보통 그 다음에 휴가 가다 have a vacation 그러니까 우리는 보통 휴가를 간다. 오케이 그 다음 계속해서 오케이 그래서 February 이렇게 쓰면 되죠 February 됐습니까? 오케이 그래서 2월은 1년 중두 번째 달이다. February is the second month of the year. 오케이. 계속해서. 뭐라고? I ate a sandwich for break? 오케이. At noon이 무슨 뜻이에요? 정오에 낮 12시에 아침 식사를 하진 않겠죠? 점심 먹겠죠? 오케이. 그래서 저는 샌드위치 하나를 먹습니다. Eat a sandwich. 점심 식사로서 for lunch. 낮 12시에 at noon. I eat a sandwich for lunch at noon. 오케이, 계속해서. 그렇죠. 저녁 때는 저녁을 먹어야죠. 그래서 어제 저녁 때 last evening 우리는 그녀를 초대했습니다. We invited her. 우리랑 함께 저녁 식사를 하기 위하여 have dinner with us. 초대하다.
invite. 있습니까? 초대했었다. Last evening에 있었던 일이니까 invite의 무슨 형? 과거형을 써야 되겠죠. 이렇게 think의 과거형이 뭐였더라? 그렇죠. think의 과거형 thought였죠. 오케이. 그 다음에 계속해서 아 지인이구나. 그렇죠. 6월은 여름의 첫 번째 달이란 말이죠. 6월은 여름의 첫 번째 달이다. June is the first month of the summer. 보통 6, 7, 8을 여름이라고 보죠. June is the first month of the summer. 오케이. 다음에 계속해서 October is the last month of the summer. 오케이. November. Okay, 그래서 October는 몇 월 달이고? 10월이 아니고 10월. November는 11월이죠. 지금 마지막 달, 가을의 마지막 달은 11월이죠. 11월. Okay, 그래서 11월은 가을의 마지막 달이다. November is the last month of the fall. Okay. 다음에 계속 이렇게 하겠습니다. 오늘 학습해보고 알겠고요. 다음에 자 한 번 더 읽고 이제 자세하게 살펴보도록 하겠습니다. 준비됐죠? 헤이 아 참 선생님 화면 이거 보이나요? 네. 볼만해? 네. 어. 지민이 바꿔줄까? 괜찮습니까? 네. Jumping from tree to tree is easy for me. Jumping from tree to tree is easy for me. I love eating bananas. I love eating bananas. Okay. Though I live in the jungle. Though I live in the jungle. I'm very similar to humans. I'm very similar to humans. I'm very smart. I'm very smart. I look like humans. I look like humans. I'm also a very curious animal. I'm also a very curious animal. I enjoy copying people's actions. I enjoy copying people's actions. I have a long tail. I have a long tail. What am I? Okay, 그래서 여기는 당연히 I는 누구겠다? 그렇죠, monkey죠. 다음에 wanting to know about something. Wanting, 뭐하고 있는? To know about something. 뭔가에 대하여, 아? 는 것을 뭔가에 대해서 알고 싶어 하면 그러면 여기에 해당되는 단어는 뭐든가요? 그렇죠. curious죠. 호기심 많은이죠. 오케이. 그래서 살펴보겠습니다. 계속 첫 번째 문장 준비나 무슨 뜻인 것 같아? 첫 문장 나무를 뛰어다니는 것은 나를 신호입니다. 그렇죠. 오케이. 그래서 오케이. 이 나무 저 나무로 한 나무에서 다른 나무로 이런 뜻이니까 이 나무 저 나무로 하면 되겠죠. 오케이. 그래서 점프 여기에 둘 중에 그래서 결국 뭡니까 얘는 점프하는 것은 쉽다라고 얘기하는 거죠. 오케이. 이 나무 저 나무로 점프하는 것은 어떻다? 쉽다. 누구에게는? 나에게는. 됐습니까? 오케이. 그래서 지인아 이 대답 듣고 싶어. 뭐라고 하면 될까? Jump. 뭐라고 부르면 될까? 지민아 jumping from tree to tree 라는 대답 듣고 싶어. 뭐라고 부르면 될까? 이렇게 물으면 되겠죠. 그렇죠? 오케이. 그래서 너에게 무엇이 쉽니? What is easy for you? 그래서 이 나무 저 나무로 점프하는 것은 나한테 쉬운 일이야. Jumping from tree to tree is easy for me. 됐습니까? Jumping from tree to tree. 그러니까 여기 동물 이름으로 바꾸면 Jumping from tree to tree is easy for monkeys 하면 되겠죠. 원숭이들에겐 쉬운 일이겠죠. 나무 타기를 잘하니까요.
오케이, 그 다음에 계속해서 지민아, I love eating bananas는 뭔 소릴까? 그렇죠, I가 love 한다 그래서 eating bananas 그렇죠? 그러면 오케이, 선생님 수업 해야 되기 때문에 어쩔 수 없고요. 오케이, 그래서 eating bananas란 대답 듣고 싶어. 송빈아, 뭐라고 부를래? 완전... What do you love? What do you love? 하면 되겠죠. 이제 할 때 됐다. 여기서 love가 사랑하다, 좋아하다라는 무슨 시니까? 하다 시니까 여기 들어있던 do를 꺼내서 쓰면 되는 거죠. 그래서 너는 무엇을 엄청 좋아하니? What do you love? 그랬더니 I love eating bananas 하겠죠. 그러면 이 대답 듣고 싶어. bananas란 대답만 듣고 싶어. 그러면 지인이 뭐라고 부를래? 뭐라고 부르면 될까? 모르겠어? 뭐라고 부르면 될까? What? 아, 수빈이는 2%가 항상 아, 이거 뭐야, 버네럴스 무슨 시니까 이름 시니까 어떤 질문에 대한 대답이고 What에 대한 대답이 궁금하다고 그랬으니까 제일 앞으로 보내면 어떻게 되겠어? What do you love eating? 하면 되겠죠. What do you love eating? 너 뭐 먹는 거 좋아하니? 바나나 먹는 거 좋아해. 대답하는 거죠. 그래서 너 뭐 먹는 거 좋아하니? What do you love eating? 그랬더니 난 바나나 먹는 게 좋아. I love eating bananas. 됐습니까? 그래서 얘 eating bananas도 안만 길어봤자 뭐에 대한 대답이고 what에 대한 대답이고 eating bananas란 이 덩어리 말이에요. 왜냐하면 이게 동명사이기 때문에 동명사는 안만 길어봤자 뭐로 바꿔 쓸 수 있기 때문에 I love it. 난 그걸 좋아해. 그거 뭐? 바나나 먹는 것. 그래서 eating bananas란 대답 듣고 싶어도 What do you love? bananas도 이름 쓰니까 이 대답 듣고 싶어도 What do you love eating? 뭐 먹는 거 좋아하니? 되는 거죠. 됐습니까? 그다음, Though I live in the jungle, I'm very similar to 자, similar 이렇게 생겼다. 스펠링 틀린 친구들 similar 이렇게 하면 되겠지. 그치? 맞았던가? 오, 틀렸죠. 됐습니까? 지민이가 이번에 막 스펠링 엄청 열심히 했다. 오케이, 그러면 승빈아, Though I live in the jungle, I am very similar to humans. 뭔 소리죠? 나는 정글에 살고 있지만 그렇지, Though I live in the jungle이지만 비록 내가 정글에 살고 있지만 나는 사람과 매우 비슷해 그렇죠, 난 사람과 very similar하다 매우 흡사하다, 비슷하다라고 얘기하죠. 정글에 살고 있지만 사람 닮았다 라고 얘기하는 거죠. 오케이, 비록 내가 살고 있지만 Though I live 어디에? In the jungle 나는 매우 비슷하다 I'm very similar to humans 인간과 매우 흡사하다 그니까 사람들이 정글에 그냥 뭐 집도 짓지 않고 살진 않죠 그렇죠 그러니까 얘들 뭐 집도 짓지 않고 나무 위에서 살고 있긴 하지만 뭐 같아 보인다 사람 같아 보인다 됐습니까 그래서 더 이거 중요한데요 더 쓰는 방법에 대해서 좀 살펴볼게요 오케이 이렇게 할까 Okay, it is raining 이란 문장하고 we are playing soccer라는 문장을 한 문장으로 만들어 볼 거예요. 됐습니까? 그러면 일단 it is raining 한번 드세요. 비가 내리고 있다. 그렇죠, 비가 내리고 있는 중이다. We are playing soccer는 축구를 하는 중이다. 비가 오는 중이다. 자, 지금부터 뭘 얘기한다고 또 어떨 때 쓰느냐? 또의 뜻이 뭐예요? 그쪽 비록 뭐뭐이지만 이런 뜻이죠. 오케이, 그래서 it is raining은 비가 오는 중이라고 we are playing soccer는
우리는 축구하는 중이다. 그러면 이걸 한 문장으로 바꾸고 싶으면 이렇게 바꿔도 되겠죠? 비가 오는 중이지만 그러나 우리는 축구하는 중이다. 비가 오는 중입니다. It's raining, but we are playing soccer. 이렇게 하면 되는 거죠. 됐습니까? 그러면 비가 오는 중이지만 그러나 우리는 축구하는 중이다 라는 말이나 비록 비가 오는 중이지만 우리는 축구하는 중이다 이래도 되죠. 그렇죠? 그럼 비록 비가 오는 중이지만 though it's raining 잘 알아듣네요. though it's raining 하고 쉼표하고요. We are playing soccer 한단 말이에요. 자, 그럼 선생님이 하고 싶은 얘기가 though의 쓰임새는 뭐하고 똑같은데 but하고 똑같은데 쓰는 장소가 다르다라는 거 됐습니까? 오케이, 비가 오는 중입니다. It's raining. 그러나 우리는 축구를 하고 있는 중이에요. But we are playing soccer. 비록 비가 오고 있지만 though it's raining. 우리는 축구하는 중입니다. We are playing soccer. 이렇게 쓰는 게 더 알고 봤더니 but하고 똑같은 녀석이긴 한데 사용하는 자리는 좀 다르더라 라는 거 알아두시면 되겠네요. 오케이, 그러니까 I live in the jungle but I am very similar to humans. 이렇게 해도 되겠죠. 그렇죠? 근데 조심해야 될 건 뭐냐, though를 썼으면 but을 쓰면 안 돼요. 반대로 but을 썼으면 though를 쓰면 안 됩니다. 자, 비슷한 게 하나 더 있는데요. 누가 있느냐? 오케이, 비가 오는 중입니다. It's raining. 어제 얘긴가? 어제 비 정말 많이 왔는데. 우리는 축구하고 있는 중이 아니에요. Playing soccer. 자, 이번엔 이 두 문장을 하나로 합쳐볼 건데요. 이렇게 할 수 있겠죠. 비가 오는 중입니다. 그래서 우리는 축구하는 중이 아닙니다. 이래도 되죠? 그렇죠? 그럼 비가 오는 중입니다. It's raining. So we aren't playing soccer. 이래도 되고 비가 오는 중이기 때문에 우리는 축구하는 중이 아닙니다. 이래도 되겠죠? 그렇죠? 그래서 비가 오고 있는 중이기 때문에 because it's raining, we aren't playing soccer. 이래도 되겠죠? 그런데 여기다 so를 쓰면 안 된다고. because를 썼으면 so를 안 써야 되고 so를 썼으면 because를 써서는 안 돼요. 자, 이거 왜 그러냐? 얘들 다 접속사라고 하는데 두 문장. 자, 여러분들 뭔가 두 개를 붙이고 싶으면 본드를 여기도 바르고 여기도 발라야 돼요? 아니면 여기만 발라야 돼요? 여기만 발라야죠. 그쵸? 두 개를 붙일 때는 본드를 한 군데 발라야 되겠죠? 됐습니까? 접착제를 한 번만 써야 되듯이 접속사도 한 번만 써야 된다고요. 자, 근데 이렇게 써놓으면 틀렸는지 모르는 학생도 되게 많아. 이거 해석하면 비가 내리고 있는 중입니다. 그래서 우리는 축구하는 중이 아니에요. 되게 자연스러운 느낌이 들어, 둘 다 있으면. 근데 절대로 둘 다 같이 쓰면 안 됩니다. 알겠습니까? 오케이. 자, 그리고 가만 봤더니 비가 오는 중이면 축구를 하겠어 안 하겠어? 안 하는 거죠. 자연스럽죠 이건. 근데 도로 붙이면 비가 오는 중인데도 축구를 하고 있는 중이다. 무슨 일이 있지만 뭐를 한다 이런 거 얘기할 때는 뭐를 쓴다? 도를 사용한다. 그렇습니까? 오케이. 뭐 숙제를 해야 되는데 졸렸습니다. 그래서 잤습니다. 그럼 자연스럽죠. 그렇죠? 숙제를 해야 되는데 졸렸습니다. 그렇지만 뭐 잠자지 않고 계속 숙제를 했습니다. 졸리면 자야 되는데 졸리는데 안 자고 뭘 할 때 이럴 때 뭘 쓴다? 도우를 쓴다. 그러니까 원인과 결과가 자연스럽게 이어지지 않고 뭔 일이 생겼으면 뭘 해야 될 것 같은데 그걸 안 하고 딴 일을 하면 뭘 쓴다? 도우를 쓴단 말이에요. 됐습니까? 오케이. 그 다음에 I'm very smart.
나는 어떻다? 매우 똑똑하답니다. 자, 그 다음에 여기에 like의 뜻이 뭐예요? 그쵸. 좋아하다가 될 수가 없죠. 그쵸? 맞습니까? 자, like가 무슨 뜻일 때? 좋아하다 일때 무슨 시야? 하다시죠. 그러면 얘는 왜 좋아하다가 안 되냐면, 하다시 있을 자리에 이미 하다시가 있죠. look의 뜻이 뭡니까? 보이다, 보다의 뜻이죠. 그쵸? 그러니까 하다시가 있기 때문에 뭐 이런 문장 본적 있습니까? I go with. 난 간다, 먹는다. 이런 건 있을 수가 없죠. 여기다가 뭘 쓰든지 뭐 이런 걸 써야 되겠죠. 난 가서 먹는다, 뭐 이런 거 붙여줘야지 쓸 수가 있는 거죠. 이런 거 아무것도 없는데 하다시 두 개. 나는 보인다, 좋아한다 할 리가 없죠. 그렇기 때문에 like는 좋아하다라는 하다시가 될 수가 없고, 여기서의 뜻은 뭐뭐처럼, 뭐뭐와 같이 이런 뜻이요. 그래서 뭣같이, 인간같이 말이죠. 인간 같아 보인다는 얘기죠. 오케이, 난 사람 닮았어요. I look like humans. 그니까, 오케이. 그래서 이 대답 듣고 싶어. 문제 할때 됐다, 그치? 지인아, 뭐라고 물으면 될까? 오케이, 여기에 look이 하다시죠? 안에 뭐 들어있어요? do 들어있고, humans는 무슨 시니까? 이름 시니까 뭐에 대한 대답이야? what에 대한 대답이니까, 그래서 너는 뭐 닮았니? 라고 묻고 싶으면 뭐라고 물어보면 되겠다? what do you look like? 하면 되겠죠. what do you like?는 뭐 좋아하니고요. 넌뭐 닮았니? 하고 싶으면 뭐라 하면 되겠다? what do you look like? 됐습니까? I look like humans죠. 오케이, 그 다음에 자, 이번엔 humans, I'm very similar. 이 문장만 독립시켜서 I'm very similar to humans에서 humans란 대답 듣고 싶어. 승빈아, 뭐라고 부르면 될까? 2. 그렇지. 됐습니까? 그래서 나는 인간과 매우 비슷하다 이랬는데, 무엇과 매우 비슷하니라고 묻고 싶으면 뭐라고 물으면 된다? What are you very similar to? What are you very similar to? I'm very similar to humans. 그러니까 결국 I'm very similar to humans 하고 I look like humans 하고 어떤 문장이야? 그래서 똑같은 문장인 거죠. 나는 매우 인간과 비슷하다는 얘기나, 나는 인간 닮았다, 인간처럼 보인다라고 얘기한 건 똑같은 문장이네요. 그래서 be similar to 하고 look like 하고 똑같진 않지만 비슷한 뜻이다. 됐습니까? 오케이, 그 다음에 I'm also very curious animal 하고 있죠. 그래서 나는 또한 매우 어떤 뭐다? 그렇죠. 호기심 많은 동물이다. 됐습니까? 오케이, 그 다음에 I enjoy, 내가 뭐 한대요? 즐긴대죠. Copying people's actions. 그쵸? 무엇을, 사람들의 행동을 따라하는 것. 그쵸? 여기 따라하는 중인이야, 따라하는 것이야. 그쵸? 이 뜻이 아닌 거죠. 나는 즐긴다. 오케이, 그러면 요 대답 듣고 싶어. 지민아, 뭐라고 물을래? 그렇죠. What do you enjoy? 라고 물으면 되겠죠. 너는 무엇을 즐기니? What do you enjoy? I enjoy copying people's actions. 그러면 오케이, 지인아, 이 대답 듣고 싶어. 뭐라고 물을래? 오케이, 그래서 이 대답이 듣고 싶다. 얘가 나는 사람들의 행동을 따라하는 것을 즐긴다 이랬잖아. 그러면 이 대답 듣고 싶으면 너는 무엇을 따라하는 것을 즐기니? 하면 되겠죠? 그쵸? 그래서 이 대답 듣고 싶으면 뭐라고 물으면 되겠다? 그쵸? What do you enjoy copying? 하면 되겠죠? 아까 전에 버네나스라는 대답 듣고 싶었어. 뭐라고 물었어요? What do you love eating? 했잖아요. 그쵸? 이것도 똑같이 What do you enjoy copying? 하면 무엇 따라하는 것을 즐깁니까? 라는 질문에 대한 대답이 될수 있겠죠?
오케이. 그래서 넌뭐 따라 하는 거 좋아하니? 아, 뭐 따라 하는 거 즐기니? 라고 묻고 답해볼까요? 뭐라고 묻고? What do you enjoy copying? 했더니, I enjoy copying people's actions. 됐습니까? 오케이. 여기서 점은 왜 찍었어? 점 찍고 했으면 뭐뭐야? 무슨 뜻이다? 뭐뭐의. 사람들의 행동들이죠. 오케이. 그 다음에, I have a long tail. 그쵸? 그래서, a long tail 이란 대답 듣고 싶어. 난 긴 꼬리를 갖고 있다 그랬는데, 뭐라고 물으면 되겠다? 그쵸? What do you have? 뭐 갖고 있니? 그런데, long 이란 대답 듣고 싶으면 뭐라고 하면 될까? 긴 꼬리. 그럼 어떤 꼬리 갖고 있니? 이렇게 물으면 되겠죠? 그쵸? 그래서 어떤 꼬리? 어떤 종류의 꼬리? What kind of tail do you have? 라고 물어보면 됩니다. 됐습니까? 그래서 어떤 종류의 꼬리를 갖고 있니? What kind of tail do you have? 그래서 what kind of 어떤 종류 긴 꼬리 이러고 있죠. What kind of tail do you have? I have a long tail. 됐습니까? 오케이. 아이고, 동원이 열심히 하는데 선생님이 방해해서 미안합니다. 안 들려, 지금. 완전 몰입 상태. 오케이. 그래서 jumping from tree to tree is easy for me. 오케이. 그래서 끊어 읽기대로 쓰는 게 유리하겠죠? 그쵸? 맞습니까? 오케이. 그래서, 승빈아, 뭐라고 쓸까? 이러면 되겠죠? 됐습니까? 오케이. 그래서 이 나무 저 나무 뛰어다니는 건 쉬워. Jumping from tree to tree is easy. 뭐라고요? Jumping from tree to tree is easy for me. 됐습니까? 이 패턴처럼 쓸 수 있는 거죠, 이거. 엄마야? 됐습니까? 이 자리에다가 딴 거 집어넣으면 뭔가가 나에게 쉽다 이런 말이 막 될 거야. 요리하는 것은 나한테 쉬워. I'm sorry. Cooking is easy for me. 맞습니까? 오케이. 그럼 뭐 피자 요리하는 건 나한테 쉬워. Cooking pizza is easy for me. 그렇죠? 뭐. 뭐 글쓰기는 나한테 쉬워 해볼까요? 글쓰기는 나한테 쉬워. Writing is easy for me. 그러면 영어로 글쓰기는 것은 나한테 쉬워. Writing English is easy for me. 이런 식으로 패턴 영어죠, 이런 게. 됐습니까? 그래서 이 나무 저 나무로 뛰어다니는 게 내게 쉽습니다. Jumping from tree to tree is easy for me. 됐습니까? 네. 승빈아, 뭐라고? Jumping from tree to tree is easy for me. 그렇죠. Jumping from tree to tree is easy for me. I love eating bananas. 뭐 이건 뭐 다 아는 거죠. 나는 무척 좋아한다. 뭐, 난 좋아한다 하면 I like 근데 무척 좋아한다 했으니까 엄청 좋아한다 했으니까 love 하면 되겠죠. Eating bananas. 뭐 하는 것을? 바나나? 먹는 것을. 그렇습니까? 아 참, 선생님이 한 가지 깜빡하고 설명을 하는데. 자, 여기 설명할 게 한 가지 있는데요. 여기에 이 자리에 들어와야 돼. Eating bananas 이 자리에 어떤 의미가 들어오면 돼? 바나나 먹는 것이 오면 되죠? 그렇죠? 그러면 Eating bananas도 바나나 먹는 것이지만 어떤 형태로서도 바나나 먹는 것이죠? 그렇죠. To eat bananas 해도 상관없습니다, 얘는. 그런데 여기에 나는 사람들의 행동 복사하는 것을 따라하는 것을 즐긴다 그랬죠? 그럼 여기에 뭐 따라하는 것 자리에 뭘 써도 될 것 같은데? To copy를 써도 될 것 같은데 얘는 안 돼. 그렇죠? 얘가 누구 같아서? 얘가 지민이 같은 애라서. 그렇습니까? 뭐만 좋아? 아 이제 그만할게. 좀 재미없나 봐요. 그렇죠? 얘가 자, 그러니까 like나 love 같은 애들, like나 love 같은 애들은 뭐뭐 하는 것을 좋아한다 이런 거 얘기할 때 여기에 to do가 와도 되고 doing이 와도 돼요. 반대로 여기에 만약에 내가 뭐 바나나 먹는 것을 원한다 이렇게 얘기한다 싶다. 나는 바나나 먹는 것을 원합니다 할 때는 뭐밖에 안 된다 그랬었더라? I want to
eat 번외랄 수밖에 안 돼요. 얘는 뭐가 이번에 안 된다? eating이 안 돼요. 얘는 춥습니까? 춥지 않습니까? 아, 잡이 옵니까? 그쵸, 다 알고 있는 거 막 하고 있으니까, 그쵸. 어디 뭐였어, 이 똥강아지야? 응? 응. 잠이 안 왔습니까? 어제요? 어제 우리 집은, 니네 집이나 우리 집이나. 안 덥던데. 그래서 창문을 못 열어서, 하도 비가 많이 내렸죠. 그 뭐야, 선생님도 불만인 게 아파트 바깥쪽에 이렇게 차양 있잖아. 차양. 차양 뭔지 알아요? 차양. 그렇죠. 이렇게 해갖고 비 가려주는 거. 그런 거 달 수 있게 해주면 참 좋을 텐데. 못 달아요. 못 달아요. 그게 혹시 뭐 바람이나 뭐 이런 것 때문에 뭐 부서져가지고 떨어지면 사람 다친다고. 근데 요즘 그 안 떨어지게 잘 만들어 붙이는데, 그치? 금지. 특히 우리 아파트는 더 심해. 그걸 달면 창문 열어놔도 비가 안 오잖아. 아니지, 이렇게 밖으로 해놓으면 아무리 바람이 세게 불어도 비가 이렇게 내리진 않잖아. 이런 식으로 내리지 않잖아. 이 정도로 이렇게 내린다. 우리 창문으로는 비즈가 왔어요. 창문 닫아야 돼. 그래서 선생님이, 아, 그래서 찾고 있는 게 뭐냐면, 루버라는 게 있어. 루버. 이렇게, 뭐, 화장실 문 같은데 밑에 아래쪽에 보면, 이렇게 돼갖고, 공기는 통하는데, 볼 수는 없게 돼 있는 거. 알아요? 옆에서 보면, 이런 식으로 생긴 거 있잖아, 이런 식으로. 그래서, 그런 거를 창문에 달 수 있어. 수고했어요. 오늘은 몇 호 했, 2호 했어요? 2호 그러면 시간 되면 복습해 보세요. 안녕히 가세요. 예, 그런 거 달면 참 좋을 것 같은데. 그치? 그니까? 예. 근데, 뭐야, 한율이, 뭐야, 지민이네 집 같은 경우에는 밖에 이렇게 다는 거 그래도 좀 허용해 주는 편인데? 니들은 태양광도 설치할 수 있잖아. 그쵸? 설치 안 하신대? 할 필요가 없다. 그쵸. 예, 니네 아파트도 좀 달 수 있지 않냐? 태양광? 모르겠어. 우리 아파트 다는 게 없어요. 우리 아파트 좀 그런 거 못하게. 롯데캐슬. 예. 롯데캐슬, 롯데캐슬 거기, 뭐야, 하도 막. 앞에 있는 카페가 진짜 맛있어요. 그 아파트는 막 너무 대충 지어갖고 난리던데? 부실공사. 그 밖에서 보면 되게 예뻐 보이지, 그치? 네. 그렇군요. 오케이. 자, 그건 그렇군요. 밖에서 보는 거 뭐 그거 하나도 중요한 거 아닙니다. 오케이. 저는 우리 동네 제일 좋은데. 여러분들 걸어서 뭐든지 다 할 수 있잖아. 걸어다니고. 아닌가요? 아닙니까? 아파트에 이뻐야 돼요? 역시. 알겠습니다. 자, 그래서 누가 투두를 좋아하고 누가 둘 다 되고 누가 두잉만 좋아한다라는 거. 인조이는 두잉만 좋아하고 원트는 투두만 좋아하고 라이크나 러브는 뭐가 와도 상관없다라는 얘기 말씀드리고요. 오케이. 그래서 though I live in the jungle I'm very similar to human 보겠습니다. 그래서 지인아 뭐라고 쓸까? 그렇게까지 길게 갈래? 되면 되겠죠? 됐습니까? 비록 내가 살고 있지만 Do I live? 어디에? In the jungle. 난 매우 비슷하다. I'm very similar to humans. 됐습니까? 오케이. 그래서 비록 내가 살고 있지만 Do I live in the jungle? 뭐라고요? Do I live in the jungle? I'm very similar to humans. 오케이. 그래서 지민아 뭐라고?
Okay, though I live in the jungle, though I live in the jungle, I'm very similar to humans. Okay, 그 다음에 I'm very smart. 나는 매우 똑똑하다. I look like. 나는 못 같아 보인다. 사람들처럼 보인다. 그랬죠. Okay, 그래서 저는 매우 똑똑해요. I'm very smart. Okay, 그 다음에 저는 인간 같아 보여요. I look like humans. 나는 매우 똑똑해요. I'm very smart. I look like humans. I'm very smart. I look like humans. Okay, 그 다음에 I'm also very curious. I'm also a very curious animal은 나는 또한 매우 호기심 많은 동물이다. 되겠죠? I'm also a very curious animal. I'm also a very curious animal. 이 문장 좀 힘들어할 사람이 눈에 보이네요. I'm also a very curious animal. 여기 어 안 쓰는 사람 나온다. 없다. 그래서 뭐였더라? I'm also a very curious animal. 뭐라고요? I'm also a very curious animal. I'm also a very curious animal. Okay, I enjoy 한다. 나는 뭐 한다? 즐긴다. Copying people's actions. 사람들의 행동. I have a long tail. 나는 가지고 있다. Long tail. 긴 꼬리를. What am I? 그냥 갈게요. 얘는 무엇이니? Okay. 여기까지 수고했습니다. 안녕히 들어가세요. 안녕히 가세요.